চলিতে চরণ চলে না, দিনে দিনে অবশ অই, আগের বাহাদুরি তুমার গেল কই, আগের বাহাদুরি তুমার গেল কই। হায় রে হায়, আগর দিন, আগর দিন ইতা কানো গেল? অলা দিনো, আল্লাহ, কত কাম কইলাম। ও বান্ডা বান্ডা গাছ একলা ছেদাইয়া পারিলাম। এখন মানুষ লাগইন দুই চাইরগু। বুড়া অইয়ারলে কুনু গেছ আইরা না, দামও দে না। কিলা দিত কুন্তা আছে নি, তো নাইও নাই, দামও নাই। কানো রে বউ কুটুম, ও নাতি, উঠিছো নি ঘুম থাকি? আও মে ভাই, আও। আল্লাহ। চাও খাইছো নি? ও, খাইলিছি। খাইছো নি? আচ্ছা। তুমার লগে ও শুয়ারিয়া গপ এখান করতাম পারলাম না, কিতা করবায়? সময়ও কম, রাইতও গেলাগি কানো বাউটামিত পাইলাম না। যাইতাগি নি তুমি? ও না, না, আলিম ভাইয়ে ফোন কররা, যাওয়া লাগবো। ও চাও চাইবা, আইলাইও কাইলকু। কিতা বালা মন্দ খাইছো কি না? আচ্ছা, যাইতাগি যখন ভাত চাইরটা খাইয়া যাইও আর কি। ও না, না, খাবাইয়া উল্টাই লিছো। খালি আলুর ডাই। নানার আগর দিন নাই মে, আগর দিন নাই, কিতা করবায়, বুঝছো নি? ও অখান বইয়া বইয়া চিন্তা করিয়ার, হায় রে হায়। তো নাই থাকতে অলা দিনো কত বান্ডা বান্ডা গাছ উছ একলা পারিলিছি। এখন গাছ এগু পারতে অইলে মানুষ লাগইন চাইর পাঁচগু। ও তা চিন্তা করিয়ার। ও তুমার মারে কইও পারলে একবার আইতো দেখাত, বুঝছো নি? আচ্ছা, কইমু। আর আমিও তো আর বেশ দিন বাঁচতাম নায়, বুঝছো নি? মরার আগে ও নাতিন হুসাইন, ফুড়ি বাত্তি উজি ওতা হাগুলি দেখিয়া উকিয়া মরি যদি জান খানো থুড়া শান্তি পাইবো, বুঝছো নি? তে যাও ঘরে দি যাও, যাও। তুমার মামিরে কইও ভাত চাইরগু দিবো, ভাত চাইরগু খাইয়া যাইও। কিতা করবা আলুর ডাইলো? কইছি বেটিরে আমি মুরগির জল থাকি, কুফো থাকি ডিম এগু আনিয়া দিবো বিরান করিয়া। ও ডিম দি খাইলিও ভাত চাইরগু, খাইয়া যাও আল্লাহর হাওলা। আর দোয়া করিও নানার লগে, বুঝছো নি? আচ্ছা, দোয়া করো। আচ্ছা, যাও। আল্লাহর হাওলা যাও। ঘরো যাও। ঘরো যাও। ও, ওটাও বাল্লা। খান থাকি খানো বাত্তি উজির ঘরর নাতি। ওটা দেখাত আইছে। দেখাত আইছে নাকি তার কুন মতলবে আইছে নি আল্লায় জানে, যেতাউ অউক। আইছে তো চকুর আগে, ওখানউ বেশ। ওটাও বেশ। ইতা কিতা তোরা রইদ উঠছে, একটা মানুষ নাই বন্ধু, আমারে মশা এখান নে দিবার। উফ, উফ, আর পারছি না, শরীলে মানের না। আল্লাহ। হায় রে হায়। জমিন অখান তো মেঘ নাই, কুন্তা নাই, আর পানি খাইতে করি ফাটিয়া করি বই থাকছে। আর শরীলে ধরের না। উফ। আধ কিয়ার জাগা। বেটায় এমনে বুড়া তুকার বুঝা যায় নাই, কিন্তু হুরুতা সাতটা। সাত মাঠ করিয়া রইলো আর কতখান। জাগা তুলা আটলো। জন্ম দিলাইছে বুড়া বেটায় সাতটু। এখন ও না পড়াইলো, না কুচ্ছু করলো, বানাইলো কামলা। কাম করতে করতে তো নাই শেষ। মরেও না বুড়াইব। বিয়ানে উঠিয়া আর দুনিয়ার মানষে নমাজ পড়ইন নি। খেট, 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 আল্লার দুয়াই। অসহ্য লাগি আছে আমার। খালি বাপ অইয়া বিপদ লাগে না, যেমনে মারলাম মানে মার ধরিয়া আছে, মারি ফেলাইলাম মানে, ইটা অসহ্য লাগে আমার। তুমি বুড়া মানুষ মরার প্রতি মরলে মরি যিতায়। ওই কানো রে, সুমন। গুলামর কানো রে। তোর মা কানো? তোর মা কানো? ঘরো। ঘরো কিতা কররায়? হাজিরা নি না কিতা? কইছে, আব্বা আইছইন পানিত। আর বুড়া বেটা কই? তাইন মরকি মরতা নায়, আর আমার এই যে জঞ্জাল যাইতো নায়। বন্দ বাটিলে এখন ঘরো অখান বাটিতা কইন। আমি জঙ্গলো বনবাসো যাইতাম গি। হায় রে হায়। এমন এক কুবংশ বাপর ঘরো জন্ম লইছলাম। বেটায় খালি বিয়াও করলো আর হুরুতাও আইলো। পানি আনছি আব্বা। অনো মাথাত দেও, কপালো দেও আমার। কুনবেলা কইছলাম পানির কথা? মাইয়ে নু যে চুকচাক করি জোর করইন। মাইয়ে নু চুকচাক করইন। ইতা এক সময় তোর বাপ বউত হ্যান্ডসাম আছলা। ইতা তোর মার লাখান 15 বেটি বিয়া করতা পারলা অনে। খালি মান সম্মানর বায় চাইয়া করছি না। হুনেও, না তোমার মারে, ইটা মারো মুখো দাও। উফ, হায় রে, হায়। আল্লার দুয়াই রে। কিতা বেটা? আমার খাল আইছে না, আমি বুঝাইয়ার। ও বেটা, বন্দ থাকিয়া আইলা নি রে বাবা, বাবা। তে কিতা করতাম, বন্দ ফুতি রইতাম নি? না, ও তো আটিলা আইলাই। ভালা অইছে তুমার লাগালখান পাইছি। খবর এগু কইতাম। ও বিয়ানে উঠিয়া পাইলাম না তুমারে, ফজরর নমাজো গেলায় না। ডাকিলাম, ঘুমো আছলায় বুলে। ও, তুমার বইন যেগু, মাইজলা ফুড়ি 3 নম্বর যেগু বেলাতুন, অগুতারে যুদি একটা বার রে বাবা গিয়া নাইয়র খান আনতায়, রোজা মাসো আইয়র, আর এমনে দূরই আয় না, বছরর মাঝে একদিন আয়। আর বেটাগুও বাড়িত না, যুদি গিয়া থুড়া কষ্ট করিয়া আগু যা আনতায়। আমার সময়ে খালি গুড় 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 করের। আমার সময়র অভাব নাই, গাড়ি এখান আছে, প্লেন অখান লইয়া যাইমু, গিয়া তানে তুলিয়া, তান পুরা ফ্যামিলি 1 মাস রাখি আবার দিলাইমু। ই কি জাতর মাত বেটা? আমার তো আর আগর তো নাই, নাই, না অইলে গেলাম গিও নেই, নু গাড়ি হাতখান বদলানি লাগে। এর মাঝে নাতিন হসা তিনগু লইয়া বেটা, এর মাঝে গাড়ি বুঝকা আরো কতগু থাকবো তার, ইতা লইয়া কিলা আইমু আমি, আর না অইলে তো গেলাম গি নে। পারলে আনো, না পারলে বাদ দাও, আমি পারতাম না, ইতা আমার সময় নাই। ও কিতা মাতে। তাইর বেটির বিয়া অইছে আর এখানো তাইর জামাই আছে, তাইর ঘর আছে, তাইর ফ্যামিলি আছে, তাই তাইর অনো সুখে আছে, শান্তি আছে। তাইরে ইনো টানি আনি কষ্ট করার দরকারটা কিতা? নিজে খাইতে পারি না, বাঁচতে পারি না, জ্বালা নাই জ্বালা। আরেক গয়ার ফান্ডাইগু কাইল থাকি আমার বাড়ি রাখি দিছো, কি কুন সম্ভবত তুমার নাতি? ইগুনু বে তোর চাচার ঘরর, বনির ঘরর বাইগনা। কিওর চাচার ঘরর, বনির ঘরর বাইগনা? চাচার সময় আছে নি তোর? পয়সা থাকলে কুটুম খুজাইতায়। পড়াইছো না কুনতা না, বেকার বানাইয়া থইছো, খেত করতে করতে যার দিন। ও বেটা, পড়াইতাম আছলো কিলা রে বাবা। তোর ছয়গুয়া বইন, বিয়া দিলাম এগুয়া এগুয়া করিয়া। কও চাই, আমার আর কুনতা আছে নি? কুনতা আছে নি? আমি কইছি তুমি ছয়গু ন ওয়াইতায়। ওয়াইছো অখন সময়। এর বাদে হাকবুলির বড় তুই, এর বাদে ছয়গু বইনর এক ভাই তুই, তোর উপরে কত আশা ভরসা তারার, তুই যে অগুলা ব্যবহার করছ যে, হ্যাঁ? নিজে যদিন পারছি, কষ্ট মষ্ট করিয়া ইয়ে, নিজে যদিন পারছি, চাওয়া চিতা করছি। এখন আর কুনবায় কিতা করতায়। আরে বাবা, খেট খেট করিও না, যাওগি, ঘরো যাওগি। যাও, মগজ টেঙ্গা করাইও না। খাইয়া নাই, খাম, বেট, বেট, বেটের বিয়ানে উঠিয়া খাই, ফজরর অক্ত থাকি আরম্ভ করিলা। তুমার ঘুম নাই, তুমার বয়স অইছে, ঘুমাইতে পারতা নায়। মানষর, আমরা আবার জুয়ান রইছি, আমরা ঘুম থাকবো। আমি কার গেছে যাইতাম রে বাবা, কও চাই, তুই ছাড়া আর আমার কেউ যেছা কানো যাওয়া, হুবায় গিয়া বৃদ্ধাশ্রমো থাকো না, কে না করে। কত আরামে খাইবায়, আরামসে থাকবায়। বাড়িত খেট খেট করিয়াও নাতিন হসা ফুয়াইন্তরে ডিস্টার্ব দিয়া লাভ আছে নি? কি জাত বাপ তুমি? আরে বাবা, আইজ তো নাই, নাই দেখিয়া বাপর ইজ্জত নাই। যে আমলো তো নাই আছলো। বাপে আছড়ি বিছড়ি আনিয়া খাবাইছি তুমার টানবে। ওই, আমি তো অখন পাইলট। অখন আমি উপরেই যাই, তুমি ওলা আবার হারিলিছো। যাওগি, যাওগি, মগজ টেঙ্গা করি না, যাওগি, যাও। ঘরো যাও। আনো রে সুমন। মরতায় না, জ্বালাইয়া খাইবায়। সুমন রে। ও, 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 বাজি, এলা রে বাজি, ছাগল উঠি জিতরা। ছাগলগুন খাবাইয়া দেও না। আমি এক কাল অইছি, তুমার টান লাগি এক কাল অইছি, মরিও না। মরিও না। চলিতে চরণ চলে না, দিনে দিনে অবশ অই। আগের বাহাদুরি তুমার গেল কই, আগের বাহাদুরি তুমার গেল কই। দাদা নি, ইনো বইয়া কিতা কররায়? আমি আর কিতা করতাম রে ভাই, বেকার মানুষ, নি কামলা মানুষ, বই থাকছি, বইয়া দুঃখে দুঃখে দুঃখর গান গাইয়া কিতা করতাম। এরে দাদা, আব্বা তো তা তুমার লগে মাততো, মোর না বাদে মোর কান্দন আইবো। কিতা করবায় রে ভাই? আমার নসিবো লইয়া আইছি ইতা, ইতা নসিবো লইয়া আইছি, লইয়া আইছি। তুমি কইছো যে অখানউ বেশ, অখানউ বেশ। আল্লায় হায়াত দেউক্কা, বাঁচো, বাঁচো। বাপেও হারিলিতরা, খাবাইতে খাবাইতে আর চাইতে চাইতে উল্টাইলিতরা। বুঝ পাইবা? ও তুমার বাপ, তুমার বাপ অত মায়ার ফুয়া আছলো, তুমার ছয়গুয়া ফুফু, আর ও তুমার এক বাপ, এক ফুয়া আমার, আর নাই। কত মায়া করছি হুরু থাকতে, কত মায়া করছি। আর অখন কিতা কররা দেখরায় নি? দেখি আর কিতা করমু, কিতা করমু? আমি কিতা পারমু নি তার লগে মাইর করতাম? আমার ই তো নাই আছে নি? হে বড় অইগেছে অখন, কিতা করবায়? বুঝবো, বুঝবো, বুঝবো। কানো গেছে, আইবো আখতা। আখতা আইবো। কিতা করবা? এই, তোরে ডাকে কুনে দেখি, তা কানো যাস, কানো আসলি? হ্যাঁ? ঘরো আছলাম। ঘরো কিতার লাগি? ঘরো কিতার লাগি? বন্ধ মশা লইয়া যাওয়া লাগে না নি? কিতা অইছে? এই কিতা অইছে? তুই মাতিও না কইলাম। বুড়া অইলে না ভূত অইলায়? আরে রে বাবা, কিতা অইছে? ওগুরে লাই লাই দিয়া দিয়া কিতা করছো বুঝাইলায় নি? কিতা করছি? বিয়ান তাই আমি বন্ধ কুদাল দি আর একবার মশা খাইয়া তার বাড়ি অফিসে দিয়ে যা। হে বাড়িত বইয়া ওনার জিও করে, উন্দা লগে তোমার লগে। বুড়া, বুড়া, ইনো কিতা লাগি গো? ইনো কিতা? ইনো কিতা মো? মসজিদো কিচ্ছু না। মসজিদো গেছলে নি? ও। হুরুতার জাত মসজিদ থাকি আইছে, ও আইয়া মনে হয় খেড়িত লাগি মসজিদো যাবার দরকার নাই, ডেইলি মশা কান্তা লইয়া যায় ঠিক মতো। বুঝছো না নি? আর তুমারে কইয়া লাইলাম, তুমি বুড়া অইলা না ভূত অইলা, তুমি বেশি বাড়ি গেছো। তারে কইয়া দিতে পারো না, তুমার কিতা মাত জ্ঞান নাই না, গোবর আমক যাও। গালিয়া কিতা লাগি রে, গালি? বাবা, আল্লাহ, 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 দে, দে, বাবা, আল্লাহ, আল্লাহ, দে, মারি। এ বাবা, এ বাবা। আল্লাহ, দে, মারিস না রে বাবা, বাবা নু, মারিস না, মারিস না, কান্দিস না, কান্দিস না। এরা তো পিকআপ বেতালা, লাঠি জারি লাগে, কিতা লাগি? এরা তো ধরতে আরো বাক্কা শক্তি দিয়া তো আছে। বইতল বুড়া। লাঠি গু আনো, লাঠি গু আনো, আনো, আল্লায় তারে জোয়ান বানাইলিছে, আল্লায় তারে জোয়ান বানাইলিছে। লাঠি, লাঠি, হে বুড়া অইবো, জোয়ান, জোয়ান রইতো না, হে দুনিয়াই বান্ধিয়া আইছে না, বুড়া অইবো। হায়াতে, হায়াতে বাঁচতাম না, নইলে নিজে দেখলাম অনে। তার লাঠি লাগেনি, তার লাঠি লাগেনি। আল্লাহ। লাঠিরে আছাড় মারছে নি হে, হে তো আমারে আছাড় মারলো। আমার কান্দিয়া কিতা করতা, যাও ঘরো যাও, ঘরো যাও, ঘরো যাও, কিতা করবা? দুনিয়াই বান্ধিয়া আইছে। আল্লাহ, হে বুড়া অইতো না, হে বুড়া অইতো না। হুনো, আমি আরো বালা থুড়া করলাম। ও যে শক্ত মাটি তুমি ছেদাইরায়, তুমার নু আরো বাদে অসুবিধা অইবো না নি, কও চাইন? আরে বউ, ইতা কিতা শক্ত মাটি কও? ই আর অসুবিধা অইতো কিতা? আল্লাহ। এই যাই হোক, আমি এক কামে আইছি এখন। আচ্ছা। আমরার তো গাঁও এখানে ওয়াজ এখান আমরা বড় করি মোটামুটি। ওয়াজ কিতা অইছে? ওয়াজ এখান মানে জিও করি লাইছি আরে। ওয়াজ এখান টাঙ্গাইলছি, টাঙ্গাই এখন আপনারে দিলাইছি আমরা সভাপতি। আমরা গাঁওর মাঝে আরে আপনারেও লাগছে, সারাইও কইরা নাও নমাজি আমল খাইছলতি বেটা, আপনেও আছো। আর জানি। ও, এখন আপনে তো যাওয়া লাগবো ইনো রে সভাপতি। মাশাআল্লাহ, আল্লার হুকুম অইলে যাইতাম তো। বালা কাম করছো, ও বালা করদায়। ওয়াজ, ওয়াজ, ওয়াজ নসিহত ইতা অইতো গাঁওয়ে, গাঁওয়ে, গাঁওয়ে। আগে আমরা করাইছি, বড় বড় করি করাইছি। ওই 2-3 বছর তাই বন্ধ অই গেছে, তাইলে কইলাম এখন আমরা এবার করাই। ওই কিতা করতায়? তনু তো নাইও নাই মে কিতা করাইতায় আর। ওয়াজ নসিহত করাইলে ওইটাও লাগাইলে কত কাম কাজ কততা লাগে। ওই, ওই। ও তাই কতদিন থাকি অনো কালেকশন, হনো কালেকশন, কত জাগাত যাওয়া লাগে। আচ্ছা, আর আপনার কিতা জান, খালি সভাপতি নায় তো, পয়সারও দরকার আছে। ও তাইলে আপনারে চাইয়া বানাইছি আমরা। পয়সা? ও হো। পয়সা। পয়সা দাদা এখান থাকি দিতাম। কিওর চাচাইরে কইলে ইতা কত টেকা, তাইন কইলে হুনলেও দিবা ইলা। আচ্ছা, দেখমু নে কইয়া। ও, খানো বেটা বলাই। বলাই খান, ও আর দেখি আর। ওখানো গেছলো মনো কয়। ও আর দেখি, কইয়া দেখি। ইতা বালা কাম, ইতা বালা কাম, ইতা করতায়। ওয়াজ নসিহত ইতা করো না যদি, ইতা আর করতায় কিতা? ওই আর বহুত চিন্তা করি কইলাম, ও ওয়াজ বেটা। এখন করাই। ও ভাই, আও রে বাবা, ও ভাই, আও। ও ভাই, কিতা হইছে? ও। ওরে করছো নি আস্তা বিয়ানে? আসসালামু আলাইকুম। কিতা বাবা, ভালা আছো নি? ওই রে বাবা, ভালা। ও আইছলাম অনো দাদাজির গেছে তোরা এক কামে। ফজরর বাদে আইয়া দেখি তাইন অনো মাটি কুড়িরা। কিতা করতা বেকার বাড়িত বইয়া, ইতা শরীর ফান্ডু অইযিবো, বুঝছো? কিছু ছোটাছুটি করা বালা, স্বাস্থ্যর পক্ষে বালা। ওই, না, নিজেও কইয়া বললা, ওই জোড়া সাথ দেই। ও আমার নাতিগু আইছে। তারা কয়জনে মিলিয়া বুলে গাঁওত ওয়াজ এখান টাঙ্গাইছইন। হে? ওয়াজ। ওয়াজ নি তো ওরা কইলা না আমারে। ও না, সারারে কইয়ার কই মেমন বার অইছে। বুলে মরে সভাপতি দিলাইতা তান যেন কইতরা। থুড়া ও কালেকশনও তারা কইতরা আর কি। এখন আমি তো কইলাম, মোর গেছে নাই, কইলাম মোর ফুয়ারে কইমু। ও। উবাও, আটাও। জবানখান আটাইলাও। তুমি সভাপতি, তুমি জুকানি সভাপতি। তুমি কুন বাটে সভাপতি অইতায় কও চাই? আমি নিজে, তুমি মুহাদ্দিস নি? আমি নিজে কইলাম নি রে বাবা, সারা গাঁওয়ে মিলিয়া বানাই। বিবেকটা তুমার থাকতো আলো তো বিবেকটা। বুলে না, আমি সভাপতির যোগ্য নায়। তুমি কুন আন্দাজে তারারে কইলে, তারা তো হুরুতা মানুষ, ভুল করিলিতো পারে। তুমি সভাপতি কুন বাটে অইগেলায়? খালি দাড়ি পাকনা অইলে কিতা সভাপতি অইতায় নি? বাবা রে, সভাপতি অইতে অইলে কিতা ও হাজি অওয়া লাগে নি আর মুহাদ্দিস অওয়া লাগে নি? তুমার ওরা খাইয়া কাম নাই, বুঝছো না নি? সবাই, তানে আমরা এখন সারা ই গাঁওয়ে তানে পছন্দ করছইন। আমল খাইছলতি নমাজি মানুষ, তানে সভাপতি ইয়ে করছে। ও বেটা, হুনছাই। আমি তান ফুয়া না, তুই তান ফুয়া। আমি তো। আমি তানে বালা চিনি না, তুমি বালা চিনো। তা তো ঠিক আছে রে ভাই। শয়তানর গুলা। আমরা এখন মানে আমি কই, আমরা গাঁওয়ালা 10 জনে চাইছইন তানে। তানরে মানে শয়তানর গুলা অইলে এর বাদে আমরা লাই বালা রেবো। এখন তাইন সভাপতি, আমরা ওখান জিও করছি, আপনারেও কইয়ার। পয়সা উয়সা দেওয়া অইতো না, তানে ইলা বেশি জিও অয়, তে বইও, তাইন তাইলে বইবা। হ্যাঁ। ও, তুমি জানো, আমি পয়সা দিতাম না, পয়সা কড়ির অভাব আছে, বুঝছো না নি? না, আপনে অইছইন নি তে সভাপতি নাকি? না, আমি অইতাম নায়, কিন্তু সভাপতি যোগ্য মানুষ দিবায়। সুদামনা আছে, আরো আছইন প্রচুর, ও তারে দেও না তুমি। সুদামনা সারা জীবন তাই সভাপতি করে, তারে দেও না। তুমি খাইয়া কাম পাইছো না, খাইরে, মানুষ চিনলা না তুমি তাই। না, না, মানুষ আমরা চিন পাইছি রে ভাই। এখন তুমার এই আর তুমারে কইল লাইলে, আর ডং ডাং এমনে খাওয়াইতারি না, বহুত কষ্ট অর। আর তুমিও ডং, আর ইগা ওরে খুললা না আস্তা বিয়ানে। এমনে মারিত লাগলে মাই গো মাই যে শক্তি বুড়া বেটার, বুঝছো নি? ই বুঝায় যে কেরেঙ্গি আর নাতিনর সার বিয়াত দেখছো না লঙ্গি ড্যান্স, বুঝছো নি? ওই যে ড্যান্স, কমর লালাই লালাইয়া। লুচ্চামি বুঝায়। মাটিখান ওলা শক্ত, কিতা কইতাম যে দড়ো, সেদাইতে, সেদাইতে, ও, মুড়িয়া দি যাইতাম পারি। ও ট্যাঙ্কিতে এই পানি নি ছিটা দেও, দিয়া সেদাও। ও বাবু সেদাইলে ওনা লাই ফেলাই দিমু। ও রোজা মাসর খাইতাম তো। আর বাড়িত ইয়া ফান্ডু সাজিয়ে লাভ নাই। পরাইতা ডং ডাং কথা করলে তুমি করো, আমি পয়সা রইতে নাই। জ্বালা নাই যন্ত্রণা। তো দাদা, আমি যাই আর কি এখন, আর কিতা করমু, আর আমি গিয়া কইমু, আমার তো আরো তো আছে না নি, আমরা কমিটির কয়জন আছি। আচ্ছা রে ভাই। গিয়া জানাই। তুমার পয়সার চিন্তা করো না, তুমারে আমি সভাপতিত রাখমু। না, টেকা যেটা লাগে আমি জিও করমু। সভাপতি মেইন না রে ভাই, কিতা কইতাম, ইতা ইয়ো করিও না, বুঝছো নি? আমার ফুয়াগু এক বেকুরিয়া মুখা, বুঝছো নি? ইতা ইগুর মাতে ইতা মন উন ধরিও না, বুঝছো নি? না, মন ধরা নাই রে বো, কইন রে বো, বাড়িত বইলে বুলে ফান্ডু অইযিবা, অত অইযিবা, অত অইযিবা। ইতা মাতুন ইতা আমার ইতা ভাল লাগে নি। ইতা গফ করিও না, তুমার তা নু কমিটির মানষর লগে, ইতা কেউরর লগে গফ করিও না, বুঝছো নি? কি, কি? আচ্ছা, গফ করি, দোয়া করিও দাদা। আচ্ছা, দোয়া করমু। আর তেরাই এখন আমি ও ওয়াজরও খালি ফোন আর যাইতাম। ওই, না, রইদ উঠি যার বেশি, আমি ওখানটা দেখি, সেদাইয়া ও ভাই একবার কি আর কেনার সেদানি বাদ দেও, যাও করো, দল্লা ফুল আন্দাজি। না রে ভাই, কিতা কর ভাই, না সেদাইলে অইতো না, অইতো না। আচ্ছা, আচ্ছা। তেরাই আমি। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও। যাও। তুমারে কিলা কইতাম রে ভাই, না সেদাইলে আমার ভাত চাইরগু অইতো, জুটিতো নায়, ভাত চাইরগু জুটিতো নায়। বড় কষ্টে দিনকাল কাটের। হোক, হোক। বড় মায়ার ফুয়াগু আছলো করি আইজ। বাপরে আল্লাহ সুখে রাখছে। আল্লাহ। কিতা অইছে? হ্যাঁ? কুনখান বে? কিতা? মুতিয়া ভিজাইছইন নি? আল্লাহ, আমারে মাফ করিও। ই বুড়া লইয়া আমি আর পারছি না, আর পারছি না। ঘুমাইয়া শান্তি নাই, বইয়া বাজার হাটে কুনু শান্তি নাই। আজকে আর বুড়া কানো? বুড়া বেটা কই? অসহ্য লাগিছে আর। না। ভাইয়া, ভাইয়া। কিতা? কিতা রে বাবা? ইনো কিতা বিছনায় তো তোমার বাবা ইতে গুল্লা মোর, গুল্লা আমি বহুত বুঝে তো, বাড়িত, বাড়িত পাকইলি। ও বেটা। না, কুনু মাত আর কুনু মাত না, তুমি আ করো না, দাঁত ফালাই দিমু। যাও, যাও, বারো। আল্লাহ রে বাবা। যাও, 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 তাই যাও, যাও। যাও। আর তুমি বাড়িত হামাইবা না। ই পচা মুখখান আমারে দেখাইও না। ওবা, ওবা, ফরিয়া মরো যাও। বৃদ্ধাশ্রম আছে, আনা তোমার ফুড়িন্তর বাড়ি যাও, বাড়ি। আমার বাড়ি এখন আইও না। আল্লাহ দই রে বাবা। আর ফিরিয়া মাতো নি, ফিরিয়া মাতো নি। ভাগো, বাড়ি যাও, আর আইও না। বুড়া আছে। বউ বাচ্চা লইয়া থাকা গেল। চিন পাইলে না রে ফুয়া, চিন পাইলে না, চিন পাইলে না। বুঝবায়, বুঝবায় তুমি, বুঝবায়। বাপ থাকতে বাপর কদর বুঝবায় না। আমি এখন কানো যাইতাম? ফুড়িন্তর বাড়ি গেলেও মানষে কিতা কইবা, বৃদ্ধাশ্রমো বুলে যাইতাম। একবারও কইতাম না রে বাবা, আল্লার গেছে কইতাম না। তুমি আমার হাত গুনায়, 10 গুনায়, একমাত্র ফুয়া, আল্লার গেছে কইলে জ্বলি যিবা। আমার তকদির লইয়া আমি যাইয়ার। আল্লায় তুমারে সুখী রাখউক, তুমি সুখে থাকো, তুমি সুখে থাকো রে বাবা, বাবা তুমি সুখে থাকো। আমার ববে আমার আল্লাহ। এখন ফুড়িয়ে কয় বুড়া বেটা, ফুয়ায় কয় বাবা নাটা, ভাইয়ে কয় পড়ে না টাটা, মরলে তোলা জাগা পাই। বউর মনের বাসনা তাই করতো মুরব্বিয়ানা। আগের বাহাদুরি এখন গেল কই? চলিতে চরণ চলে না, দিনে দিনে অবশ অই। আগের বাহাদুরি এখন গেল কই? আগের বাহাদুরি এখন গেল কই? আগের বাহাদুরি। কিতা বা? বাবা, আইছো নি বাবা? আমার শরীলর কন্ডিশন বেশ ভালা নায়, জ্বর উঠিয়া কিছু দেখিও না। কন্ডিশন ভালা নায়, তে রঙ্গের রসর গান বারর নি? গান নু গাইতরায় নি? ও বেটা। কিতা ও বেটা? তুমার ফুফার বউয়ে নমাজ পড়তে পারে না, নমাজো বেড়া লাগি যার না। এখন আমারে কর, বুড়া বেটারে কও গিয়া যাও, গান বন্ধ করতা। ও বেটা, ইটা তোর দাদাজির গান। দাদাজির গান এখন গাইয়া কিতা করতা? দাদা মরার অইয়া হারছে, আইজ মনো কয় 19 বছর, ওই 19 বছর পড়ি গেছে গিয়া। দাদা থাকতে তো আর দাদার কদর বুঝবাইছো না। ও তো দাদার লাঠি। তে অইলে কিতা অইলো? ফুফুর বাড়িত কি আনছো দাদা মরার বাদে খুজিয়া? দেখছি না নি? আর দাদার লগে কিতা ব্যবহার করলায় আমি দেখলাম না নি? দাদা থাকতে সময় দাদার তো কদর বুঝাইছো না। ও বেটা, ও, একটা প্যারাসিটামল আনিয়া দে রে বা। কিওর প্যারাসিটামল? প্যারাসিটামল দি কিতা করতায়? আমার মাথায় আর ধরের না। যা। ইটা তাপ, ইটা এমনেও কমে। ইটা এখন কোন মৌসুম ওলাখান, ইটা মৌসুম বদলের, এর লাগি তাপ আইছে। ইটা কমি যিবো। ইটা তো সর্দির লগর তাপ। প্যারাসিটামল লাগে নি তাপ অইলে? আমরার তাপ অইলে আমরা আর খাই না কিতার লাগি? তোমার না শরীরে আর বাজির শরীরে তো আর সেম নায়। কিতা, তোমার শরীর ইখান আচানক অই গেছে নি? ইটা তো এখন রোগ প্রতিরোধ ক্ষমতা নাই বেটা। ও বেটা। আমার কাছে পয়সা নাই, দেখা যাইবো। ও বেটা। গেলে গিয়া পারলে বাকি টানো। আচ্ছা, হুনো তে, বাজির ধারো থাকো, ঔষধ লাগতো নায়। কিতা ধারো, ধারো, ধারো অইলো কিতা? গন্ধ করের ফাফড়া, 3 দিন তাই নাইছো না। নাইতাম কিলা বেটা, জ্বর নু। জ্বর নু। তাই নু কইলো পানি গরম করিয়া দিছে তোমারে, দিয়া অনো বাথরুমো নিয়া থইছে পানি গরম। তোমারে কইছে নাওয়ার লাগি, নাইলায় না গিয়া হামাইয়া। তোমারে নাওয়াইয়া আইতা নি মানষে? পানি গরম করিয়া দের, অখান তো বেশ নায় নি? ও বেটা, বাথরুমো যাইতাম কিলা, পিছলা। পিছলা। আমি যাইতে তে তোমারে এখন উরো করি নিবা আর কি মানষে, মানষে উরো করি নিবা। একবারে নাই নেতাই অইতরা খালি দিন দিন। বুড়া অইতরা না ভূত অইতরা। আচ্ছা রে বাবা, আর বিছনা খানো নিয়া দে। বিছনা খানো দিয়া দে রে বা। ও মরি যাইমু, আর সদাইতাম নায়। আর সদাইতাম নায় বাবা। বিছনা, বিছনা তো উবাদি যাও। ও, অন থাকি ও খালি দুই গাই দিলে অনো গরম বিছনা। আমি পারতাম না ধরি আনতাম। যাও, পারলে। ধর রে বাবা রে। খালি দিনে দিনে খালি নেশাই উঠরা। যাও। দেখো, আল্লাহ, ভাই। ধরি। নেশাই উঠরা খালি। গন্ধ করে। ও যাও ভাই, তুমি যাও। গেলে পারলে বাকি টানমু, ট্যাবলেট। ও বেটা সুমন রে, বাবা সুমন রে, আমার জাগা অখান ভিজা ভিজা করের রে, মনে অয় আমি মুতি উঠিলাম না কিতা। কুন্তা বুঝে মাছি আইছইন রে বেটা, অখান তো তোরা করাইয়া দিতে রে বেটা, উঠতে পারিয়ার না। ও বেটা, কইনা বেটি কানো গো? হ্যাঁ? ওই, ওই পারিয়ার না রে। এরে, এরে, তুমি কানো? তোমার বাপে অনো মুতিয়া ধরাইনি জাগা, ওখান সারা ভরাইলিছইন। ও ভাই, ওটা সাফ করো, আমি পারতাম না, এটা সাফ করতাম। কিতা অইছে বা? ও, আইছো নি? মনে অয় আমি পেশাব উশাব বেটা করি দিছি রে বাবা, অখান তো তোরা করাইয়া দেও। তোমার বেটিয়ে কিতা কর? ও মরি যিমু রে গো মাই, আসান পাইলি গায়। হ্যাঁ। অইছে রে মামা, কৃষ্ণা, বুড়া মানুষ। থুড়া সবর কর, থুড়া সবর কর। সারা এক সমান অইলে তো অইতো নায়। বুড়া মানুষ হয়তো বুঝছইন না, মুতি দিছইন গিয়া। আর কদিন? মরি গেলে তো শেষ। না রে ভাই, তো আমি পারতাম না, এটা গন্ধ, ধারো যাওয়া যায় না। তুই একলা করতে না, আমি তোরে সাথ দিমু, আমি সাথ দিমু। তো মাতখান বাদ দে, মাতখান বাদ দে। ইয়ো করো, উঠো। ও ভাই, আও, বারে দি যাও, অনো গিয়া বও। আমার হাত ধরে, হাত ধরে টানিস না, আমার হাত ধরে রে। তোমারে কানো ধরিয়া উঠাইতাম তে আমি। পিঠিত ধরে টান দে, পিঠিত ধরে। দেখি, ওগু তো লাঠি, ওগু তো বাড়ি। এগু নিস না, এগু নিস না। উঠো। এই যাও, অনো যাও, বারে, বারে যাও। বাহ, অনো স্যান্ডেল। অনো, ও অনো গিয়া বও যাও, ওখান সাফ করি। যাইতে পারমু, পারমু, পারমু। সে দেখো মুতিয়া, ও। লেবু সারা ভিজাইছে। এই ভাই আয়, সাথ দে আইয়া, একলা আইয়া কিলাইনতাম। ওর ধরা সাথ দে আইয়া। না, না, তুমি এখানে, আমি পারতাম না এখানে নিতাম। ধরা সাথ দে আইয়া, ধরা সাথ দে আইয়া, দুইওগে মিলিয়া ওখান নিমু। ইলা বুড়া একদিন তুমিও অইবা। আচ্ছা, তুমি বারে লইয়া যাও, আমি এমনি ধইয়া দিমু। আয়, ধরা আইয়া। ও চাচা। চাচা। কে বা? কানো বা তুমি? খরগু। তোমার বেমারি জাগাত আইছলাম। ওলা অবস্থা কিছু অইছে নি তোমার? ও বেটা, ভালা আছো নি? চকু কিতা মুড়ে দি হামাই গেছে রে বো। আইছো নি? বইতায়। আমি আর দোকানো খোলা পাইছি না, কইলাম মিঠাই মিঠাই আনমু আর। ও না, আমি খাইতে পারি না। ও ফেন তুরা খাই, আর কিচ্ছু খাইতে পারি না। আল্লাহ, আল্লাহ, চকু পুরা মুড়ে দি হামাই গেছে রে বো। ওই, ওই, ও ফুয়ায় কইছে যাইবো ডাক্তারর গেছে। কইছে নি লইয়া যাইবা ডাক্তারর গেছে? ওই, আমি ইতাও বালাউ বুঝিয়ার রে বা। বুঝছো না নি, ও ইতা ফাঁকে ধরিলাইছে। বাজিরে কত সাতাইছি। ও, ইতা তো বুঝবায় রে, তুমি সাতাইছো, কত সাতানি, ইতা ঠিক আছে, সব তো ঠিক আছে। তবু তুমার ফুয়া কথা কিন্তু এখন বুঝের। বেজান বুঝের দিকে, তুমার লাখান নায়, বউততা বুঝছে কিন্তু হে। ও যেন ডাক্তরর গেছে কইরা লইয়া যাইতো, কোথাও যেন লইয়া যায়। আমি নু আছলাম রে বা, একদিন তুমি ও যেন ওয়াজর কথা কইছলাম আইয়া তুমার বাপরে। কিতা কইছলায় তুমি? ডাকরর কথা আছে না নি, ও বাপে বাপরে ছাড়ে না। আরে বা, শরম দিও না রে বা। ও বা, আমি মরার পরে আমার কবরখান আমার বাজির কবরর ধারো দিও। ও, মানে দুনিয়াত তো সাতাইছো, হনো গিয়া সাতাইতায় না নি? ইতা কইয়া শরম দিস না রে বাবা। ইতা কইয়া শরম দিস না। চাচা, আমি বেশি দিন বাঁচতাম না। আবার কিতা করবা, আচ্ছা? আমি যেন তাকে জিও করমু। জানাজা যাইও। আসসালামু আলাইকুম। ভাই, ভালা আছইন নি? জি, ভালা। কিতা কররা? না, আর করতায় কিতা? ও তো বেমারি লইয়া আছি, দৌড়াদৌড়ি, টানাটুনিত। ও, তান তো আর বেমার, আইজ কদিন থাকি, আইজ 3 মাস থাকি অলাখান। ও বিয়ানে অলাখান জাগাত পেচ্ছাব উচ্ছাব করি দিছইন। বাদে ও বেটিন্তে মাতামাতি করইন, এই সেই বাদে লইয়া ইয়া করিয়া সাফ করছি সারা। এখন কিতা করবায়? ঘুরি ফিরি তো নিজর বাপ। তা করতায় কও। ও যে বাটে আমি তো দেখি এখন ডরাইয়ার রে বো। না, খুব একেবারে আলি গেছে। ওই চাচা, বাঁচতাম নায়। বাবারে। ওই যে, আর এখন কান্দিয়া আমি যা ভুল করছি। ও তো। আমারে আল্লায় ধরিলাইছইন। আল্লায় ধরলে আর দাদারে কিতা করছইন দেখছো নি? ও, আমিও আইছলাম রে, একদিন ওয়াজর জুয়ার লাগি, বুঝছো নি? এখন ইতা যে মাতারি। এটুকু তো হুনো, নিজে হুরু আছলাম, বুঝছো না? নিজে মাতিলে মাইর খাইছি, কত মাইর খাইছি ও তার লাগি দাদার মাত লইয়া, বুঝছো নি? আর ও দাদায় আটিছইন আর কইছইন, "তুইও তো বুড়ো অইবে, তুই বুড়ো অইবে।" ও দেখো, ও দাদার লাঠি তান আতো এখন। মরার বাদে ফুফুর বাড়ি থাকি, হন থাকি আনছইন খুঁজিয়া, ফুফুয়ে দিছইন, দেইন না। কইন না, থাকউক, আমার বাজির চিন, মরার আতর চিন, ওগু তো থাকউক। না, তাইন আনছইন বলে ওগু। ও আনা, ও দেখো, তানও কামো লাগি গেছে গিয়া। এখন কিতা ডাক্তরর গেছে লইয়া যাইতায় না কিতা? ও, ডাক্তরর গেছে যাইমু, আইজ ডাক্তররে ফোন করিয়া অ্যাপয়েন্টমেন্ট লইছি, এখন যাওয়া লাগবো। ও সময় অই যার গিয়া, যাইতাম আমি কই আরো। তো আমার সময় বেশ নাই। আর আমার বাজি আমারে মাফ করবা নি? দেখা মারি বার করে দিছি। এখন আর ইনো কান্দিয়া কিতা করতায়? তুমার বাপরে কষ্ট দিছো, এখন যে ওতা করো, যতদিন জীবিত আছো, পারো যদি বইয়া তসবি মারো, আল্লাহ আল্লাহ করো, আল্লাহর গেছে পানা মাঙ্গো। আল্লায় যদি মাফ দেইন, তে তুমার বাপে মাফ দিতা। ওই, ওই। আর ইয়ো, মোবাইল ইগু ফোনো মাতিয়া ইগু আর দিলায় না তে। ও, ইগু আমি না থইছি। ও। ও, নেও। ও, নেও। ফোন আইছলো ইয়োর বাড়ি থাকি, ফুজির বাড়ি থাকি। মাতিছইন। তারাও আমি অনেক জিও করছি, দেখো। আইরা খবর লইরা। ওই, ওই, না, ঠিক আছে। আমারে ফুফুর বাড়ি মশায় একদিন আমার চকুর সামনে দাদায় কইছলা, "মশা নাই রে বো, নাই ওরা না যেতা," ফুফুরে কইছলা। তা যে জাত মাত মাতিছইন, যেতা ইয়ো হুনাইছইন, বুঝছো না নি? এখন ফুফুইন তো কিতা করবা, এখন ঘুরি ফিরি তান তানর এক ভাই না নি। ওই, ওই। মায়া আর তো বইনতর মায়া থাকে বেশি, খোঁজ খবর লইতরা। ও আইন, ও কাইল পরদিন গেছইন মাইজলা ফুফু, বুঝছো না নি? পরদিন ও তো আইয়ারলেও ভাই করছো, এই সেই কিতা করবা, এখন তো ঘুরি ফিরি তো আর নাই না নি। ও নিজর সারা গাটা লাগে। আও, চলো, ডাক্তরর গেছে যাইতাম, ইয়ো করি, ও বাড়ির ইয়োরে কইছি, ও সত্তাররে কইছি, অটো লইয়া আর। ও, অটো আমিও যাইতাম, ও বাড়িতে যাইতাম কি? উঠো। তুমি যাইতায় কি নি? ও। চাও নু কুন্তা খাইলায় না? না, কিছু আর খাইয়ার না রে বা। তুলা মারো, তুলা মারো। আর গন্ধ আর কিতা করবায়? আস্তে, এবড়া হাড্ডি দুখায়। আমার বাজির কথা বারবার মনো পড়ি যায়। এখন আর মনো করিয়া কিতা করতায়? ওই দেখো, আত পাও ইতা ইয়ো ইয়া কিলা অইছে, রাগ অই গেছইন গিয়া একবারে। পরে দেখ বুঝো বার অই গেছে। ইয়ো, বড় ভাইরে কইয়ার, তুমিও পথখানো লইয়া যাও, আমি স্যান্ডেল খান পিন্দি আই। আও, আমি তোরে দিয়া যাই।